హలో ఫ్రెండ్స్, వెల్కమ్ టు విజయ్ కుకింగ్ అండ్ బ్యూటీ ఛానల్. మీరందరూ ఎట్లా ఉన్నారు? నేనైతే సూపర్గా ఉన్నా, బాగున్నా. ఐ హోప్ మీరు కూడా అందరు బాగున్నారని అనుకుంటున్నా. మీరందరూ మంచిగా ఉన్నారని అనుకుంటున్నా. ఇదైతే మా భాషలో నేను మాట్లాడుతున్నా. ఇంకేంటి, ఈరోజైతే నేను నా ఆఫ్ డే కాబట్టి మళ్ళీ ఒక్కసారి బయటకు వెళ్తున్నా. ఇది నేను సీ సైడ్ అన్నమాట, అంటే కువైట్లో సీ సైడ్ అందరూ వాకింగ్ చేస్తారు, జాగింగ్ చేస్తారు. ఇది ఈవినింగ్ టైమ్. చూడండి ఇప్పుడు వాళ్ళందరూ ఏం చేస్తున్నారు అనేది చూసేయండి. కొంతమంది అయితే చూడండి వాకింగ్ చేస్తుండ్రు, ఎందుకంటే ఇది ఈవినింగ్ టైం కాబట్టి చాలామంది సీ సైడ్ వాకింగ్, జాగింగ్, ఎక్సర్సైజ్. కొందరైతే మామూలుగా జస్ట్ వచ్చి కూర్చొని సీ సైడ్కి ఫ్రెష్ ఎయిర్ ఉంటుంది కాబట్టి మంచిగా ఎంజాయ్ చేస్తుండ్రు. చూడండి ఆ ఫ్రెష్ ఎయిర్ని ఆస్వాదించుతుండ్రు. చాలామంది చూడండి ఫిట్నెస్ కోసము వాకింగ్, జాగింగ్, ఎక్సర్సైజ్. సూపర్ కదా! మీరు కూడా ఇట్లా చేయండి. మీకు టైం దొరికినప్పుడు ఇట్లా సీ సైడ్కి కానీ ఫ్రెష్ ఎయిర్ ఉన్న దగ్గర గార్డెన్స్కి కానీ అట్లా వెళ్ళి మీ టైం స్పెండ్ చేయండి. నిజంగా రిలాక్స్గా ఉంటుంది. ఈరోజైతే నేను కూడా సీ సైడ్కి అట్లా స్లోగా వాకింగ్ చేస్తూ వీళ్ళందరూ ఏం చేస్తున్నారు అనేది నేను మీకు చూపిస్తున్నా. చూసి మీరు ఎంజాయ్ చేయండి. కొందరైతే చూడండి ఇక్కడ కూర్చొని జస్ట్ ఫ్రెష్ ఎయిర్ తీసుకుంటూ వీళ్ళు టైం స్పెండ్ చేస్తుండ్రు, ఎంజాయ్ చేస్తుండ్రు. కొంతమంది అయితే చూడండి ఎక్సర్సైజ్ చేస్తుండ్రు. నిజంగా రిలాక్స్గా ఉంటుంది. కొంతమంది చూడండి ఇది సీ సైడ్కి వచ్చి ఇక్కడ ఈవినింగ్ ఫుడ్ తీసుకొచ్చుకుంటారు. ఇప్పుడు ఇక్కడైతే రమదాన్ టైం కాబట్టి చాలామంది ఈవినింగ్ ఇఫ్తార్ సీ సైడ్కి తీసుకొచ్చుకొని నమాజ్ కాగానే ఇఫ్తార్ తినడానికని వీళ్ళు వెయిట్ చేస్తుండ్రు. ఇక్కడ చూడండి కొంతమంది కువైట్ పిల్లలు, సిరియన్ పిల్లలు, లెబ్నాన్, ఈజిప్షియన్స్, కువైతీస్, ఇంకా ఇండియన్స్ కూడా ఉంటారండి. చాలామంది సీ సైడ్కి వచ్చి చూడండి ఇక్కడ వీళ్ళైతే ఫుట్బాల్ ఆడుతూ ఎంజాయ్ చేస్తుండ్రు. ఇంకా సీ సైడ్ చూడండి, సీ సైడ్ ఫుల్ సౌండ్ వస్తుంది, ఫ్రెష్ వాటర్, ఫ్రెష్ ఎయిర్. నేనైతే సీ సైడ్కి వెళ్ళి ఎంజాయ్ చేసిన. చూడండి వాటర్ ఎంత ఫ్రెష్గా కనిపిస్తుంది కదా! నిజం చెప్పాలంటే నాకు ఎక్కువ వాటర్ని చూస్తే భయం వేస్తుందండి. ఫుల్ టెన్షన్ పడిన వాటర్లోకి వెళ్ళి. చాలామంది సీ సైడ్కి వచ్చి చూడండి సీ సైడ్ కూర్చొని ఫ్రెష్ ఎయిర్ని ఎంజాయ్ చేస్తుండ్రు. నిజంగా ఇట్లా ఈవినింగ్ టైంకి మీరు ఏదైనా స్నాక్స్ కానీ ఏదైనా ఫుడ్ తీసుకొని వెళ్ళి సీ సైడ్ కూర్చొని ఫ్రెండ్స్తోని కానీ ఫ్యామిలీస్తోని కానీ ఎంజాయ్ చేస్తే సూపర్గా ఉంటుంది. చూడండి నేను స్లోగా వెళ్తున్న వాటర్లోకి. నాకైతే ఫుల్ భయం వేసింది. నాకు యాక్చువల్లీ వాటర్ అంటే భయం. ఐ స్కేర్డ్ విత్ వాటర్, బట్ ఐ గో ఇన్సైడ్ వాటర్ అండ్ జస్ట్ ఐ ఎంజాయ్ లిటిల్ ఎ బిట్. చూడండి కొంచెం ఎంజాయ్ చేసిన నేను వాటర్లో. నాకు ఎక్కువసేపు ఉండాలని ఉంది కానీ ఆల్రెడీ సాయంత్రం అయింది. చూడండి మీరు చూస్తే తెలుస్తుంది కదా, అంటే ఈవినింగ్ టైం ఎక్కువ అయిపోయింది, చీకటి అవుతూ ఉండే. అందుకని చెప్పేసి నేను ఎక్కువసేపు వాటర్లో లేను. నాకు భయం కూడా. కొంచెం సేపే ఎంజాయ్ చేసిన వాటర్లో. కాకపోతే నాకైతే సూపర్గా అనిపించింది. ఇంకా ఇటు పిల్లలు కూడా చూడండి, కొంతమంది పిల్లలు వాటర్లో ఆడుతూ వాళ్ళు కూడా ఎంజాయ్ చేస్తుండ్రు. వాళ్ళు భయపడుతుండ్రు వాటర్ని చూసి కూడా. నేనైతే కొంచెం సేపు టైం స్పెండ్ చేసిన సీ సైడ్. అసలు ఎక్కువ వెళ్ళను, ఎప్పుడుకో ఒకసారి వెళ్తామన్నమాట సీ సైడ్కి. సీకి అయితే మేము దగ్గరగా ఉంటాం కానీ టైమే ఉండదు అసలు మాకు వెళ్ళడానికి అనేది. ఇక్కడ చూడండి ఇది కూడా సీ సైడే, కాకపోతే కొంచెం పార్క్ లాగా ఉంటుంది. చాలామంది ఈవినింగ్ టైంకి వచ్చి ఇక్కడ పార్క్ దగ్గర కూర్చుంటారు. ఇక్కడ నేను క్యాట్స్ని చూసిన, చిన్న క్యాట్స్ సూపర్గా ఉన్నాయి వైట్ కలర్లో. ఇంకా అవి కూడా ఎంజాయ్ చేస్తున్నాయి సీ సైడ్. చూడండి ఒక చిన్న పాప అయితే ఈ క్యాట్ వెనకాల వెళ్తూ ఆమె ఆడుకుంటూ ఉంది, చిన్నపిల్ల క్యాట్స్తోని. ఇక్కడైతే నేను 3 క్యాట్స్ చూసినా, చాలా క్యూట్గా ఉన్నాయి. క్యాట్స్ కూడా సీ సైడ్ ఎంజాయ్ చేస్తున్నాయి.
ఈవినింగ్ వెదర్ చాలా బాగుంది, సూపర్గా ఉంది వెదర్ అయితే. మంచిగా అంటే ఎక్కువ చలిగా లేదు, ఎక్కువ వేడిగా లేదు, నార్మల్గా ఉంది. సీ సైడ్ చాలామంది వచ్చి ఎంజాయ్ చేస్తుండ్రు. ఇప్పుడు ఇది ఇఫ్తార్ టైం కాబట్టి చాలామంది ఇఫ్తార్ అంటే వాళ్ళ ఫుడ్ తీసుకొచ్చుకొని కూడా స్నాక్స్ అట్లాంటివి తినడానికని రెడీగా ఉన్నారు. చిన్న పాప చూడండి ఎంత క్యూట్గా ఉంది. చిన్న బేబీ చూడండి. క్యాట్స్ వెనకాల వస్తూ ఉంటుంది ఆమె క్యాట్స్తో ఆడడానికి కోసము. క్యాట్స్ కూడా హైడ్ అండ్ సీక్ ఆడుతున్నాయి చూడండి. చాలా బాగున్నాయి కదా క్యాట్స్. అవి కూడా ఇక్కడ ఎంజాయ్ చేస్తున్నాయి. వావ్, క్యూట్ బేబీ. ఓ మై గాడ్, వెరీ వెరీ క్యూట్ బేబీ. చూడండి ఎంత బాగుంది చిన్న పాప. సూపర్గా ఉంది. ఆమె క్యాట్స్తో ఆడుకుంటుందంట. క్యాట్ వెనకాల పరిగెడుతూ ఉంది ఆమె. వాళ్ళ అక్క వచ్చి తీసుకెళ్తుంది చూడండి, వాళ్ళ సిస్టర్ వచ్చి తీసుకెళ్తుంది. అయినా ఆమె అస్సలు వినట్లేదు. క్యాట్స్ వెనకాల క్యాట్స్తో ఆడుకుంటూ ఉన్నది ఆమె. చూడండి ఇక్కడ క్యాట్స్ కూడా పాపం ఆ పాప చూసి ఆ క్యాట్ వెనకాలనే వెళ్తుంది. చిన్నపిల్లలు కూడా ఎంజాయ్ చేస్తుండ్రు, క్యాట్స్ ఎంజాయ్ చేస్తుండ్రు. ఇప్పుడు నేను చూడండి ఇక్కడ షిప్స్ ఇంకా వాటర్ ఉన్నాయి, పెద్ద పెద్ద స్టోన్స్ ఉన్నాయి. నాకైతే భయం వేసింది, ఎందుకంటే నేను హీల్ వేసుకున్నా శాండల్స్. నాకు భయమైంది నేను ఎక్కడైనా పడిపోతానేమో అని స్లోగా వెళ్తూ ఉన్నా. జస్ట్ కొన్ని ఫొటోస్ తీసుకున్నా, ఫోటో క్లిప్స్ కోసమని అక్కడికి వెళ్ళినా. ఇంకా చాలా బాగుంది కూడా. మీరు అక్కడి వరకు అంటే చూడండి, స్టోన్స్ లాగా బ్రిడ్జ్ లాగా ఉంది కదా, మీరు చాలా దూరం కూడా వెళ్ళొచ్చు. కానీ నాకైతే భయం వేసింది నేను ఎక్కడ జారి పడతానేమో అని. కానీ సూపర్గా ఉంది. బ్యూటిఫుల్ వ్యూ, బ్యూటిఫుల్ వెదర్, బ్యూటిఫుల్ లొకేషన్. నేనైతే ఆ రోజు చాలా ఎంజాయ్ చేసిన. ఇంకా కొంచెం అంటే ఇక్కడే కాదు, ఇది సీ సైడ్ కొంతసేపు మళ్ళీ వేరే ప్లేస్కి కూడా వెళ్ళాము. వేరే ప్లేస్ది కూడా నేను షూట్ చేసిన, చూసేయండి. అది కూడా చూపిస్తాను నేను ఎక్కడికి వెళ్ళాను అనేది. చూడండి ఇప్పుడు నేను మెల్లమెల్లగా అంటే స్లోగా నడుచుకుంటూ వస్తున్నా. నాకు భయం వేస్తుంది పడిపోతానేమో అని. స్టోన్స్ ఉన్నాయి. బాగుంది కదా. వెనకాల అవన్నీ బోట్స్ అన్నమాట, చిన్న చిన్న బోట్స్. ఫిషింగ్ చేస్తూ ఉంటారు వాళ్ళు. ఇది చూడండి, ఒక మాల్కి వెళ్ళినాము. ఇప్పుడు ఇది ఇఫ్తార్ టైం కాబట్టి షాప్స్ అన్నీ ఆ పెద్ద మాల్లో షాప్స్ అన్నీ క్లోజ్ ఉన్నాయి. ఎందుకంటే మేము ఈవినింగ్ 5:30, 6కి అట్లా వెళ్ళాము. ఇది ఇఫ్తార్ టైం కాబట్టి వాళ్ళు రంజాన్ టైం, ఇది ఇఫ్తార్ టైం కాబట్టి షాప్స్ అన్నీ క్లోజ్ ఉన్నాయి. జస్ట్ నేను ఇక్కడ కొంచెము ఇవన్నీ షూట్ చేసిన క్యామెల్ ఫొటోస్ అంటే పిక్చర్స్ ఉన్నాయి చూడండి. ఇది ఆల్ఫిట్ మాల్ ఫాహిల్లో. అంటే నేను మంగాస్ దగ్గర ఉంటాను కాబట్టి ఈ ఫాహిల్లో ఆల్ఫిట్ మాల్ సూపర్గా ఉంటుంది. ఇంకా మీరైతే ఇది ఏదైనా క్రిస్మస్ ఫెస్టివల్స్కి కానీ, ఈద్ ఫెస్టివల్స్కి కానీ, న్యూ ఇయర్కి చాలా డెకరేట్ చేస్తారు. ఫుల్ లైటింగ్స్తో ఉంటుంది. ఇప్పుడైతే కొంచెమే లైటింగ్స్ ఉన్నాయి చూడండి. ఇది వాటర్ ఫాల్స్ లాగా అన్నమాట. లైట్స్, కలర్ వాటర్ ఫాల్స్. ఇక్కడ కూడా క్లిప్స్ తీసినాం కొంచెము. ఇంకా నేనైతే వాకింగ్ చేస్తూ కొంచెం ఎంజాయ్ చేస్తాను. నేను ఇక్కడ నాకైతే ఫుల్ నవ్వు వచ్చింది నేనేం చేస్తున్నా అనేది. ఇక్కడ మళ్ళీ కొంతసేపు అట్లా 5 minutes రిలాక్స్ అయినామన్నమాట. కూర్చున్నా లైట్స్ కలర్స్తో ఎంజాయ్ చేసుకుంటూ అయిపోయింది. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ. ఇదైతే ఇంకా లాస్ట్. ఐ హోప్ మీరు ఎంజాయ్ చేస్తారని అనుకుంటున్నా. ప్లీజ్ ఎవరికైతే వీడియో నచ్చుతుందో లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్, టేక్ కేర్. థ్యాంక్ యూ ఫర్ వాచింగ్.